కానీ ఈరోజు చూస్తే ఈ ఒక్క మనుషులు వల్ల సార్ కూడా చెప్తున్నారు. ఆయన చూసి ఎక్కడ ఓటేస్తాడు కానీ అసెంబ్లీలో బూతులే బూతులు, ఎక్కడ చూడు రామ్ టూమ లేదో, ఒక క్యారెక్టర్ లేకుండా, ఒక క్యాలిబర్ లేకుండా, ఒక కెపాసిటీ లేకుండా అత్యంత మేము చచ్చిపోయాం, సగం చచ్చిపోయాం. కానీ అక్కడ చావు నుంచే ప్రతి ఒక్కరు పుడతారని చెప్పి నేర్చుకోవాలా. చంద్రబాబు నాయుడు గారు మేము బతుకున్నంత కాలం సార్ తెలియజేసుకుంటారా, ఇక్కడ ఇబ్బంది జరిగింది. మనం నిన్న వచ్చినాడు మంత్రి